มาเพยปรำใบปะลิโปดดอบอย่างมุยอาวะสปะลิโปดกองวอลนึงอาวะปีกอละปะลิโปดกองวอลนึงตระโกลบัยเลียเพะปะลิโปดกองวอลนึงเลียบบุญแกนะปะลิโปดกองวอลนึงแกนะปรำกรรมแม่ปะลิโปดกองวอลนึงกางเงียประมุยอัตเทียนปะลิโปดกองวอลนึงดาวเผลอปรำปีเงียติปะลิโปดกองวอลหนึ่งเงียบปรำใบอาเปียทปะลิโปดกองวอลหนึ่งชื่อขลุ่นไอ้ปรำบุญกวนทปะลิโปดกองวอลหนึ่งปริยัติถัวดอมอธิปะลิโปดกองวอลหนึ่งฤทธิ์นกนงกุมปีวิสุทธเมะขนงเวะในกรรมฐานแกหันะนิเตบานปัญจลอมปีปะลิโปดในมวยในมวยกรุบแตงดอมជាចុងក្រោយបានបញ្ជាក់ថាបរិពុទ្ធ9ខាងដើមអ្នកចម្រើនសមថៈក៏បីកាត់ចេញដើម្បីអធិបរិពុទ្ធគឺអ្នកចម្រើនវិបស្សនាចាំបាច់ត្រូវកាត់ចោលបានសេចក្តីថាបរិពុទ្ធ9ខាងដើមមិនជាបរិពុទ្ធរបស់វិបស្សនានោះទេតែជាបរិពុទ្ធនៃសមថៈចំណែករិទ្ធមិនជាបរិពុទ្ធរបស់សមថៈព្រោះចាំបាច់ត្រូវចម្រើនសមថៈទើបអាចសម្រេចរិទ្ធទៅបានប៉ុន្តែព្រោះរិទ្ធិរបស់ពុទ្ធជនរក្សាបានដោយលំបាកទើបជាបរិពោធចំពោះតែវិបស្សនាគឺថាបរិពោធខ្វាយខ្វល់ក្នុងការរក្សារិទ្ធិរបស់ខ្លួនទាំងការចម្រើនសមថៈក៏ដើម្បីរិទ្ធិមិនអាចជាបាតនៃវិបស្សនាឡើយដូច្នេះទោះជាមិនមានសមថៈថ្នាក់ឧបចារសមាធិឬអបបនាសមាធិក៏ដោយក៏វិបស្សនាចម្រើនឡើងបានព្រោះបរិពោធ9ខាងដើមជាបរិពោធរបស់សមថៈតែប៉ុណ្ណោះចំណែកវិបស្សនាចម្រើនឡើងដោយមិនចាំបាច់សមថៈដទៃឡើយសមថៈដែលជាសមាសមាធិព្រមជាមួយនឹងវិបស្សនានោះក៏បានហើយពោលគឺអាចញ៉ាំងអរិយមគ្គអង្គ8ឲ្យកើតឡើងបានជាការផ្ទៀងផ្ទាត់នឹងមហាសតិប្បដ្ឋានសូត្រព្រះអង្គទ្រង់ត្រាស់សម្ដែងអកុសលធម៌ទាំងឡាយកំពុងមានកំពុងប្រកបសតិរលឹកដឹងបច្ចានិតិនេះជាជីវិតប្រក្រតីសុទ្ធសុទ្ធដែលមានបដិបត្តិធម៌កើតឡើងអាស្រ័យដែលបានជួលដឹងលើធម៌ពិតក្នុងទ្វារទាំង6តាមដែលព្រះពុទ្ធទ្រង់ត្រាស់សម្ដែងប្រាប់សូមពុទ្ធបរិស័ទមានព្រះធម៌ជាទីរលឹកអ្វីៗគឺដូចព្រះពុទ្ធដីកាត្រាស់សម្ដែងគ្រប់យ៉ាងក្នុងដំណើរត្រាស់ដឹងនៅសច្ចធម៌សួរថាសតិប្បដ្ឋានចម្រើនក្នុងមនោធ្មាហេតុអ្វីទើបដឹងអារម្មណ៍តាមបញ្ញទ្វារបានឆ្លើយថាវាជាការលឿនរហ័សនៃខណៈចិត្តបើយើងគិតតាមមេរៀនគឺឃើញថាអារម្មណ៍នេះរលត់ទៅហើយកន្លងទៅហើយមិនមានអ្វីដែលសតិរលឹកបាននោះទេតែតាមភាពជាក់ស្ដែងនៃសតិរលឹកគឺសភាវធម៌ក្នុងបញ្ចទ្វារកំពុងប្រកបនឹងឯងកំពុងឃើញនេះយើងមិនអាចចែកចក្ខុទ្វារវិថីចិត្តនិងមនោទ្វារវិថីចិត្តដែលកំពុងដឹងនៅរូបអារម្មណ៍នោះឡើយទាល់តែដឹងរឿងរ៉ាវបញ្ញត្តិទើបប្រកាសថានេះជាមនោទ្វារវិថីចិត្តពិតមែនហើយអារម្មណ៍របស់សតិប្បដ្ឋានមិនមែនជាខណៈកំពុងប្រកាសព្រោះខណៈរលត់ទៅហើយតែឈ្មោះថាកំពុងប្រកាសដោយសតិរលឹកដឹងទាន់នេះជាការលឿនរហ័សនៃខណៈចិត្តហួសពីការពិតមិនចំពោះតែសភាវធម៌តាមបញ្ចទ្វារនោះទេសូម្បីចិត្តក្នុងមនោទ្វារនឹងហើយក៏ដោយក៏វារលត់ទៅហើយដែរដោយខណៈច្រើនទៀតផងដូចជាលោភៈឬទោសៈជាដើមគឺមិនបានផិតនៅរួមខណៈជាមួយនឹងសតិប្បដ្ឋាននោះទេតែសតិរលឹកដឹងលក្ខណៈនៃលោភៈឬទោសៈកំពុងតែប្រកបបានព្រោះតែខណៈរលត់ហើយកើតបន្តលឿនហួសពីគិតនឹងឯងដូចជាការក្រវីភ្លើងធូបពេលយប់ដូច្នោះទាំងដែលភ្លើងចំណុចដើមប្រកបនៅឡើយក៏មានចំណុចភ្លើងតតមកទៀតរហូតបានជារៀងរង្វង់នេះនោះចំណែកនាមធម៌វិញគឺលឿនសម្បំណាស់ដូច្នោះទើបចិត្តប្រកបដោយទោសៈហាក់ដូចជារួមខណៈគ្នាជាមួយនឹងសតិប្បដ្ឋានពុំនោះសោតដូចជាឃើញផងឬផងជាមួយគ្នាអីចឹងតែតាមពិតពីខណៈឃើញមកខណៈឬវារំលងខណៈចិត្តច្រើនណាស់ទាំងវិថីចិត្តទាំងភវង្គកិចិត្តទៀតផងយកការពិតជាក់ស្ដែងគឺសភាវធម៌ជាធម៌ដែលមានពិតជាបរមត្ថក្នុងទ្វារណាមួយប្រកាសជាធម៌មានពិតជាអនត្តាកើតប្រហេតនេះគឺការដែលសតិរលឹកដឹងទាន់ទើបការពិតប្រកាសដូច្នេះ
สูทาจำรานปตปทานระลึกดังเนียมรูปนกนองกันลายสงัดสงัดนึงนกนองตีประจุมจุนตานามวยหล่อเฉียงชายทาการในตีนานาวีเฉียเรื่องเฉียปัญญาได้จัดกึศแต่ก็ได้สำคัญในตรังกายจุลระบบได้เมียนเปิดจิปรมัดกรุเปเวลีสตายจิตทวเปิดโลกพเนกโลกตรจิโลกชรมโลกอันดานโลกกายนึงโลกจัดการแบบบานสับจุลในระบบได้เมียนเปิดจิปรมัดพร้อมเตียงบานดังฉบับในละขณะในเนมรูปคือทาชีวิตรอดไงจินเนมรูปหนุ่ยเนมรูปเตียงไล่จิอนาตามันเมียนจิสัตชีบุกโกลนานาไล่โดยจิกรมปุ่งเคิ้นขนมขณะนี้จิดามเจี๊ยสเพียเวทโทได้เมียนเปิดบ้าเหมือนบ้านระลึกดังเตนุปลุกมันเมียนปัจจัยในสติคือเยื่อเฉียนเคยได้เฉียกายอยู่ขอโดยฉะนั้นจมพัวสัตว์ประธานระลึกบานเป็นนะก็เฉียกายระลึกเป็นนุหนึ่งไงอัดเมียนเอาไว้เจี๊ยปาริโปเตมันปิดแม่นใต้ท้าขนมตีประจุมชุนปนใต้เมียนเอาไว้ได้เหมือนแม่นเจี๊ยทอปิดขนมโลกประมวยทอปิดรถแต่ประกอบช้านก็ปลุกมอกอมปีสติเมียนกาจมรานล้างจมรานหลังอวิชีพรมโดยการยกข้อประกันตัวคลุ้นรถแต่ตระบันเหลียบบ่องส้มกุมพลิทานเนี่ยได้บานสำหรับเนี่ยพอลขนมตีประจุมจนคือเปสดาเปิดทัวร์บอกเปิดสมาสัมพุนช้านเชียงกาสำหรับขนมตีนานาเตียงอ่อสมัยสับไงปุถบริษัทชราแต่แอดเตชุมวยนังกาจมรานสมาธิเติบเจตแต่บะเจ็ดกึดดอลกันได้สงัดงัดขนมปะเด็ดบัดเด็ดทัวปุตตะบริษัทกู้ระลึกดอลประปุตเถริกาได้เปรียบประเพียตระจมพูโมเขเรียขนมปารายยะนะเวทธามเนียลโมเขเรียเนี่ยโจมีนสติสอบกาโจพิจารณาในโลกได้มีนสเพียบโซนตุติโจดอกเจนในอัตตาหนุติเทโดยฉะนั้นเนี่ยหนึ่งชลองรุ่ยพอดอมปีมาจุรีพระธรรมจุริยมันอาจรกเคยเนบุกุลนะได้พิจารณาในโลกเคยทัศน์อย่างนี้บานเลยพุทธบริษัทเจิงแต่งกึศเนื้อมันในไอ้สังข์สรุปปนใต้ดอรับนาสิกได้สมกอลข้อท่าจิตครูเจิงเนื้อเหมือนตอนบานเลตดอรับนุชมุท่านเนื้อเมียนขณีสิกได้สมกอลท่าจิตครูเจิงนี้เวียประกอบชมวยหนึ่งตอนหาโดยใช้ปัจจัยมันอาจเนื้อตีนาสังข์สรุปบานอยู่ไหลเตียงแบบดังครูนทาสูรสูรปรุสงัดล้อนี่จิตตัวโลเพะก็เมียนได้พุทธบริษัทนึกน้องตีนาก็ดอยเอาแต่บ้านศึกษาทั่วปิดขนมโลกประมวยดอกเจนเนอร์อัตตาหนุติเทพุทธบริษัทเปิดเจ็บบ้านสงัดประกอบเมนคือสงัดกาควายควอลจมวยหนึ่งครูนไอ้จมวยหนึ่งเนตโนติมาพัยประบุนเปรอะอปไลเทเวสิกไดเปรียบเทียบขนมไปดอกเลยเจ็ดสปีตุ่มปัวแปดสบุญเมียนเกียธาแปะอปเลยดอยเสกใดปีรู้จับปีตุ่มปัวกลายสปีตื้อโลกบานโปธาเยธาโซลาวต๋อปาวสาวเรียเจตันเดเนตัดเจต๋อโซเลสัตตังอวินตันต๋อปะเรมุตตังเวเอเจติบร้องจวบขนมได้อันดาวเตรรีตวนเดียกุมเรียมหายมันบานสรวลขนมได้อ่อนดาวปรัชนาจองอรุณวิ้งโดยมาได้มิ้งตะเทเวหังเมหาวีระเพะเวตันเดเนตัดเจตาวกามเมโซลาวุตาวสันตาวปิปาสาเวตเนเทตาวเพะเวสาตังเนวันเตียมิอันหันตาวไตเฮอกิเฮปริมุตตังเกเวสามิยะธาจะรีเจตวนเดตาบ่เปิดพระองค์มีพิจิตรจิมทมขยมพระองค์เตระอัญญาคือภพกุมเรียมหายจวบเนื้อหายขนมได้อ่อนดาวคือกัมทัดเนื้อหายดอยกำลังเวตเนียคือสิกระดิสิกเคลียนขยมพระองค์มันบานสรวลขนมภพเตระดาวกระหายดอยเพลิงแต่งใบเติบสวายโรคอุบายดำใบหนึ่งรวยสละโดยบรอได้ปรัชนาดำใบรู้จะเรียจตอนโดยชนกได้อัฏฐกถาบ่เปิดพระมหาเวรยะคือพระเวรยะดอกปุ่งพวกบำพอดขนงระเวียงเวรยะชนแต่งหลายขยมพระองค์เตรกุมเรียมเตรสังกัดสังกันดอยอัญญาคือพบบานดอยอัญญาคือชีดเตรจะดอยได้อ่อนดอยคือกัมบานดอยจะดอยได้ซุ้ยคืออักโกสลกัมนึ่งโกสลกัมเตรเวตเนียคือเสกใดเสกเคลียน
บานดอดเพียบรสับรสอลกระวอลกระไว้ปรุกาสริเคลียนเบียดเบียนคือกรอบสังกัดเพื่อออยเมียนตุกมันบานจูบประซ้อมมันบานเนสิกระไดตรีออกขนมพบคือมันบานสิกระไดซกดอกไอ้ละหันช่างขนมสองสาขยมร้องตรดดอดเพลิงใบก้องโปลคือเพลิงเรียกแกะโตสะโมหะหรือเพลิงขนมรัวเพลิงดัดตังลางขนมกัดหนึ่งเพลิงตุกเติบสวายโรการุยพอดคืออุบายจะเกลืองรุยพอดโดยชนเอาไอ้เปรียเกียธาบันต่อยะถาวิสารโตปุริสาววิเสนปะริไปเลตาอะเกตังอะเกตังสาวเกวสยะวิสักเกตาอยู่ปายะนังเกเวสะมโนปัสยะอะเกตังวิสักเกตกังตังปะวิทวาสุขัยอสะวิสัมหาปะริมุตติยามายังเตี้ยบรอเนี่ยเคลียวคลาตระปึ๊บเบียดเบียนหายเกกับใบสวายโรคเนื้ออสดจิอุบายดับใบบนสามเนื้อปึ๊บกาสวายโรคกับบานเคยเนื้ออสดได้จิเครื่องบนสามเนื้อปึ๊บอย่างนามิงตะเทเวหังเมหาวีเรจจทาวิสักเกตาเนรู้สัมไปเลต้าอวิเชียะสัทธมีเกตเตะเมสหังธรรมเมียเกียเตียงเกียเวสันต์อัตเตคังสักเสสาสนังอเกสเจ้าสัทธานนตังสัพเพสาเลวินโนเตนังธรรมโมสัทธังปวิทวาเนวิสังสัพเพียงสมุหานึงอเจรีเมรังไซเตพิวังเนปินังปัสยังอาหังบอปต์พระองค์มีพิจิมถมขยมพระองค์ก็โดยจิจุนเนตรปุโดยชนกได้คือขยมพระองค์ตรอวิชีเบียดเบียนหายบานสวายโรคอสดคือเปรียสถวมกาสวายโรคอสดคือทัวก็ประเตียนในศาสนาระบบเปรียสักเชมณีสัมพุทธเชี่ยอสดคือสัจจะโนประสาบมพดเชี่ยอสดสำหรับบรรทุบบ้องเนสอต่างปวงขยมพระองค์บานพักทอมมอสดได้ดอเนปื้อต่างปวงจอดเจงกบานเคยเนปรันดิปีนเจียกุลอัดเมียนจัดล้ำเมียนสะเพียบตระเจียอัฐกถาบทาตะเทวีหังได้สกได้ทาโดยระนุกตระปื้อเบียดเบียนคือตระปู้เมียนปื้อค้ำหรือผักนำปื้อโจตือกาได้เล็บเนอสดหายกบใบเมียนสกได้สกรอยประกาศนะพยมพระองค์ตระอวิชีคือโมหะครบสังกัดดอทงุนโดยประกาศนุบทธาสัทธรรมีเกียเตะเมสหังโดยสกได้ทาขยมประอ้องสวายโรคเนื้ออสดโปลคือเปรตสัทธรรมบทธาธรรมีเกียเตียงเกียเวสันเต้าโดยสกได้ทาสวายโรคอสดคือทัวดำใบกำจัดปื้คือสงสารระตุกอวิเนียบทธาอัตเตคังสักเชศาสนังโดยสกได้ทาขยมประอ้องบานปฏิเคยศาสนาระบบประกุดดอมตรงกาจะสักเสตรกูลบทธาอักยังสัพโปสถินังตังโดยสิกได้ธาขนงบรรดาอสดเต็มลุกธรรมอสดโปลคือเปลี่ยนเปลี่ยนประดายระบบเปรียสักเสกดดอมลุกประสาเลือกคือถนักบุบมพอดบทธาสัพเปสลาวินุเตนังโยงสิกได้ธาขยมพระองค์พักอสดคือทัวได้จิกเรื่องรวมงอบจิกเรื่องทัวอสงอบในโกนสอเต็มปวงเมียนโกนซ้อคือเรียกแก่เจดามบานดอกปึ๊กต่างปวงบานดอกปึ๊กคือสงสารตุกต่างอ้อเพื่อเอาวินิจออกเตอร์บทธาอัจฉริยะเมรังโยงสกฤตธาขยมพระองค์ดอกปึ๊กคือตกหนุ่ยหายบานตรมตรึคือบานเพื่อเอาประชาในประเด็นปีนได้เหมือนจ้าคือเวจ่าเพียบจ้าได้เหมือนสลัมคือเวจ่าสกฤตสลัมเชียร์เพียบตระเจี๊ยคือเชียร์บอตระเจ้าพรูวิจักสิกได้กล่าวกระหายโดยรีเกะเจดามเปรียกีธาบันต่อติดยะธาภูตะตะจิตตาปอสาวภูตะเกียเห็นเนปไปเลตาวภูตะเวจียงเกะเวเสยะภูตะสมาปริมุติยาเกะเวสมาโนปัสเสยะภูตะเวจีสุกาวิเตียงตัสสะสาววิหันเยผู้ตั้งสมุลัญจะวิเนสเยบรอตรขมอยกุมเรียมหายตรกรุธนะคือขมอยเบียดเบียนหาย
กบใบสวายนิโรคเป็ดสำหรับจับขมาดดำใบอ้อยรุ่ยพ้นอมปีขมาดบรานุกมปุงแต่สวายนิโรคกบบ้านคืนบกุลเนี่ยเคลียวไว้ขนมวิจีจับขมาดบกุลนุกกบบ้านบ่มบ่บองขมาดพร้อมเตียงทวีรุกุลอ้อยวิเนียอมปีบรานุเจงยางนามิงตะเทวีหังเมฆาวีระตะเมฆีเฮนเนปไปลิตาញាណាលោកังកិវេសាមិតមេតោបរិមុតតយាអថតសង្ឃសក្យមុនីកិលេសតមេសោធនังសោមេតមังវិណូទេសិភូតវេជោវៈភូតិកังសង្សារសោតੰសញ្ឆិតੰតណ្ហាសោតੰតិវីរយੰភវੰឧបឃាតយੰសព្វੰភូតវេជោវៈមូលតោបបិទ្ធប្រងមានព្យាជាមធំខ្ញុំប្រអងក៏យ៉ាងនោះដែរគឺខ្ញុំប្រអងត្រូវគ្រោះថ្នាក់ដោយភាពងងឹតបៀតបៀនហើយទើបខំស្វែងរកពន្លឺគឺញៀនដើម្បីឲ្យរួចផុតអំពីងងឹតក៏បានប្រទះឃើញព្រះសក្យមុនីទ្រង់ជម្រះនៅងងឹតគឺគេលេះរួចហើយព្រះអង្គទ្រង់កំចាត់ងងឹតរបស់ខ្ញុំប្រអងដូចជាពេទ្យចាប់ខ្មោចចេញខ្ញុំប្រអងបានផ្ដាច់បងនៅខ្សែគឺសង្សារហាមឃាត់នៅខ្សែគឺតណ្ហាដកចោលនៅភពទាំងអស់ប្រៀបដូចពេតចាប់ខ្មោចបៀតបៀនខ្មោចឲ្យអស់ឬគល់ដូច្នោះឯងអត្ថកថាបទថាភវៀងឧឃាតយើងសັບពាំងដោយសេចក្តីថាខ្ញុំព្រះអង្គដកភពថ្មីទាំងអស់មានកាមភពជាដើមគឺធ្វើឲ្យវិនិច្ឆ័យទៅយោងសេចក្តីថាខ្ញុំព្រះអង្គដកបានទាំងឫសដូចគ្រូខ្មោចបណ្ដេញខ្មោចព្រមទាំងមូលហេតុព្រះធរៈកាលដែលនឹងសម្ដែងសេចក្តីប្រៀបធៀបអំពីការស្វែងរកនៅព្រះនិព្វានទើបពោលព្រះគាថាជាបន្តទៀតកិរុលោយថាឱបតតិបណ្ណកៀងភខមត្តនុសមន្តាយោចនសតੰវិខោភតិមហាសរੰបណ្ណកៀងសោកិហេតវាអ្នកអធោសេសੰវិហេតយੰអាទិយសោបកមតិយេអ្នកកម្មវិហង្កមោសត្វគ្រុតឆាបយកពួកនាគជាចំណីរបស់ខ្លួនធ្វើមហាស្រះទំហំ100យោជន៍ដល់ជុំវិញឲ្យកំរើកញាប់ញ័រលុះគ្រុតនោះឆាបយកនាគធ្វើឲ្យមានក្បាលចុះក្រោមឲ្យបានសេចក្តីលំបាកហើយនាំយកទៅកាន់ទីតាមសេចក្តីប្រាថ្នារបស់ខ្លួនយ៉ាងណាមិញតថេវាហង្គមហាវីរយថាបិកិរុឡោពលីអសង្ខតੰកវេសន្តោតោសេវិខលយងអហង្គតិដ្ឋោអហង្គធម្មវរង្គសន្តិបត្យំអនុត្តរង្គអាទិយវិហរាមេតੰកិរុឡោបណ្ណកៀងយថាបបិទ្ធព្រះអង្គមានព្យាយាមធំខ្ញុំព្រះអង្គក៏យ៉ាងនោះដែរគឺខ្ញុំព្រះអង្គស្វែងរកអសង្ខតធัวដោយគ្រុឌដ៏មានកម្លាំងហើយស្វែងរកនាគដូច្នោះខ្ញុំព្រះអង្គបានខ្ជាក់ចោលចេញអស់ហើយខ្ញុំព្រះអង្គបានឃើញធัวដ៏ប្រសើរជាសន្តិបត្តិមិនមានគុណជាតិដតីប្រសើរជាងឡើយហើយកាន់យកនៅធัวនោះដោយគ្រុឌឆាបយកនាគដូច្នោះដែរអត្ថកថាក្នុងការប្រៀបធៀបនេះមានសេចក្តីដូចតទៅបបិទ្ធមហាវីរៈដ៏ចម្រើនគ្រុឌដែលមានកម្លាំងខ្លាំងចាប់នាគបានហើយរមែងហើរទៅយ៉ាងណាខ្ញុំព្រះអង្គក៏យ៉ាងនោះដែរគឺខ្ញុំព្រះអង្គស្វែងរកព្រះនិព្វានដែលជាអសង្កតៈមិនមានបច្ច័យតតែងជាការស្វែងរកដោយញាងធัวបដិបត្តិឲ្យបរិបូរខ្ជាក់ទោសទាំងឡាយបានដល់កិលេស 1500 មិនមានសល់គឺខ្ញុំព្រះអង្គធ្វើឲ្យមត់ចត់ដោយពិសេសគឺដោយសមុទ្ឆេទតបហានៈយោងសេចក្តីក្នុងប្រកាសថាគឺគ្រុឌចាប់នាគបរិភោគយ៉ាងណាខ្ញុំព្រះអង្គក៏យ៉ាងនោះដែរឃើញហើយគឺឃើញនៅធម៌ដ៏ប្រសើរជាធម៌ដ៏ខ្ពង់ខ្ពស់បានកាន់យកនៅសន្តិបត្តិគឺព្រះនិព្វានដោយមគ្គនិងផលទាំងឡាយមគ្គផលមាននិព្វានជាអារម្មណ៍ប្រៀបដូចគ្រុឌចាប់នាគបរិភោគជាអាហារដូច្នោះឯងកាលដែលនឹងសម្ដែងនៅសេចក្តីថាព្រះនិព្វានជាធម៌បានដោយលំបាកព្រះធរៈទើបពោលគាថាឧបមាដូចតទៅអាសាវតីនាមលតាចេតាចិត្តលតាវៈនេតាសាវាសសហសេនអេកាំងនិពតតេផលំតាំងទេវា
ปะยิรุปาสันติตาวะตูระพลังสกังเตเวียนังสาปิยาเอวังอาสาวัตติภลุตตมาวัวชมัวอาสาวัตติการขนองเจ็ดและตาวันกันลองเติมมวยปอนชน้ำวัวนุกการพลายมวยล่างปุเตวดาขนองทานตาวตังใต้นอมคณิจโจเตอองกุยเจ็ดวัวนุได้เมียนพลายอยู่อยู่หมดดองตามปิดวัวชมัวอาสาวัตตินุเมียนพลายดอกด้อมจิตติเป็นเจ็ดในปุเตวดาอย่างนี้สัตตะสหัสสังอุปาทิยยะตาหังปริจเรมุหนึ่งสายังปาตังเนมัสสามิเตวีอาสาวัตังยะธาอวัญชีปริจริยาอโมคีจะเนมัสสนาตูเรียเกตังเปมังสันตังขนามังเนวิเรียเถยิปริสันทึงเนปัสสามิวิจันนันต์เถเวอหังนิรูปเทวปมุตต์อุปสันต์จรามะหังจำในขยมพระองค์อาศัยเปรเวลีมวยสันกัมเติบันตรัชมกจิตพระองค์จิตพระมุนีขยมพระองค์ปานเดมาสการอลปรึกรอลังยิ้มด้วยจิปุเตวดาเป็นเจ็ดนังพลายอาสาวัตเตยดุจโนไอการบำราระบอกขยมพระองค์มันอัดอำเภอเตียงการเดมาสการก็มันเจียมุกเฮได้ขยมพระองค์มกอมปีตีง่ายปุตถุบาทเตะคณะก็มันบานประพฤติกันลองในขยมพระองค์ในเรนี้ขยมพระองค์เตรริตรมันเคยประเดสันทิขนมพบทำไมติดตีขยมพระองค์มันมีเนื้ออปติกิเลร้อยขยมพระองค์รู้จระจะสงสารมีจิตสงบรงอมอัตถกถาบทถาอารันอาวันเชียปาริจาริยาเชียดดามดอยสิกระไดธาปรุหาตะบานเคยเปรียสมาสัมพุทธกาดอลเนื้อเปรียนิเปียนเติบอาจสมรจเติบบานปรุหดวิชโนกาจมรันเนื้อสมาสัมพุทธกาบมระเนื้อเปรียสมาสัมพุทธคือกาทเววอดปะได้บานเติบมันอัดอำเภอคือมันโซนตะเตะหนึ่งกาเนมาสกาคือเกริยาทวายบังคุ้มเติบมันเชียโมแขลายเปิดประกอบหายดาวขยมหมกอมปีตีง่ายคือสงสารวนหมกประกอบขนองขณะนี้คือขณะได้เปรียสมาสามปุตตรงตรัดดังนี้ไอ้มันบานหัวเตเตอธิบายทาเนื้อมันตอนก่อนร้องขยมประอังเตลายกาได้เดิมสมได้จะได้เปรียบเทียบอมปีกาเคยเนื้อเปรียสมาสามปุตระบอกลุ่นเตี้ยเติบอปมาดอยกาชูยะธาเปปตุมังเนียมเมสุริยะรังเสนะปุพเตตะเทวีหังมหาวีระปุทธรังเสนะปุพเตาจิตธรรมดาในปกาชูใจริดาสาระสมัยในประอัติอย่างนามิงบอปปะองมินเกียมทมขยมปะองปานริดาสาระสมัยในประปุทก็ยังหนุได้อัฏฐกถาบทธาปุทธรังเสนะปุพเตาโดยสิกเรธาขยมปะองบานริดาสาระสมัยในประปุทระสมัยในประพุทธคือประทัวได้เปรตเมนประเพียตรงสมดายหอยเชื่อบรรทออเปรตเทระทเวสิกได้ปริบเทียบโดยกกสอยะธาเปียลีกะโยนมเฮเนวิจเตปุมาสติเมเคโสเกจเมเนโสเก็บเพียงกันหันเตตาสติเจรังเปเก็บเพียงเทเรนเตเยเวเมโคเนเกียชเตเพระต้าวปริมุจันเตเยเตียเมโคปวัสติกำนัดกกสอมันมีชโมติสอบสอบก้าวกาบาเมกุมเรียมคือโกล้อนกกเตงนุกกันยกนึกกลัวสอบสอบก้าวกกเตงนุโตรตรงกลัวออกาดอยู่ดอราบตัวแต่เมกเลงกุมเรียมลูกดอลกานามเมย์บองอลเพียงเติบกกตังลูกรวยพอดจะเพียรอย่างนามิงปะตุมดตระปุถสะธรรมเมเคเนเกียจต่อสัตเตเนธรรมเมเคสะธรรมเก็บเพียงอักเกินนะหังสัตตะสหสังอุปาติยะปัญญาเก็บเพียงเทเรเมหังนับประมวลจามิเพรตาธรรมเมโคเนกเกชติยะเตียตุวังสักชะมณีอรเมกบลวัตเทวเว
เกียจเสดธรรมะเมฆเนี้ยเพียรต้าปริมุจจังสัญญตังอนิมิตตังจะอัฏฐาปนิหิตังเปจะจะตุร้าจะพเลสัพเปธรรมังวิจเดตังเปหังพยมพระองค์กยังลงได้คือการประพุทธประนิมปัตตุมุตระพระองค์ตรงประกาศกึกกองในประทัวโดยจิบโกล้วนพยมพระองค์ปานกันโยกในกัวคือทัวโดยสำเร็จโกล้วนคือการประกาศทัวนุพยมพระองค์ตรงในกัวคือบนออกแสนกัมในเหมือนตอนรุจจะเพียรคือสองสารวัตรปรุเมฆคือทัวเหมือนตอนปานประกาศไอ้กึกกองในลอยบ่เปิดประสักษะมณีเป็นนาได้พระองค์ตรงประกาศกึกกองโดยมีโกคือสมดายประทัวขนงกรงกับบลพัวได้จิตติมโนรมขยมพระองค์กับบานรู้จะเพริยะดทงุนคือวัดสองสาขยมพระองค์บานเพื่อเจียฉบับหนึ่งสัญญาตะวิมาวพ้องอนิมิตตะวิมาวพ้องอัปปะเนเหตะวิมาวพ้องหายตรัสดังเลทัวต่างปวงคือพอต่างบุญพ้องตุ่มเลี้ยนทัวคือบันดาลกิเลสโดยเจริญดกหนุกพองอัฏฐกถาบทถาปตุมุตระพุทธะขนงเปียนุโยงสิกขาธากาได้เปรียสมาสัมปุตประเนียมปตุมุตระตรงประกาศกึกก้องคือตรงสมดายประทัวขนงกาโนขยมพระองค์กับบานการยกกัวคือประทัวบานดอลปัญญาสัมเพระเมียนเตียนหนึ่งสลเจดามได้เชี่ยวอปันในไซดอลวิวัตนะคือเปรียญเปลี่ยนทอมเมฆคือประทัวเตสนาในเปรียสักเชมณีเนื้อบรรทอนรวนล้างคือพระองค์เนื้อบรรทอนสมได้ดรามนะขยมพระองค์ก็เนื้อบรรทอนรุ่ยพดจะสงสารดรามุได้การตั้งกัวบรรทอนประสูตรขนมกาณาเปรียสักเชมณีสัมปุตตรงประกาศเนื้อทอมเมฆอ่อยรวนล้างขนมโนโกกับบลพัวได้จิตติมโนรมระบอบประพุทธะใบดาตรงประเนียมท้าสุดโทตเนมหาริยขนมกาลุขยมพระองค์บานรุ่ยพดหายจากเพริยะคือเกียมเพริยะได้เจียสองสารวัตรกาตังก้อคือปัญญาสมเพริยะอ๋อมวยแสนกรรมบานดับประทัวหายก็ประสบบานเนี่ยบุญพอบุญพร้อมโดยกาอ๋ออภิสังขารได้เจียการุ่ยจะตกต่างปวงการได้หนึ่งสมได้เนื้อแม่พอได้คลุ้นบานสมร้ายเติบโตปีจิอาท้าสัญญาตั้งโดยเช่นในขนมเปียนี้โยงสิกระไดท้าพยมพระองค์บานสมร้ายคือจำรานอะไรอย่างเนี้ยชมุดท้าสัญญาตะวิมาวเพราะมันมีการประกันท้าจิตตัวคลุ้นหนึ่งเจียรบคลุ้นชมุดท้าอันิมตะวิมาวเพราะมันมีดีแก่โตสะโมหะหนึ่งจิตและแต่งปวงชมุดท้าอัปปะเนเหตะวิมาวรูธามันมีนปณิธิคือตอนหาบทธาจะตัวเราจะพอเลสับเป๋โดยสกเดทาบานเพื่อเจชบะเนสัมมัญพอลเตียงบุญบทธาธรรมเมวังวิเจดเดยังอหังโดยสกเดทาขยมประองบานกมจัดเนปริสดกนงทอดเตียงปวงโดยประกาศอย่างนี้ใบดอกเลยสามสับรำใบตุ่มปัวดอกบุญพระดำเนินประเพียตรงตรานในสุภิสัตนิท้ามณีลปิโคต่างหลายกาบาบโกลโปธากุมโนในกุศลโดยเช่นนี้กาบาโปได้ตรมตรกวบใบโปจมปูสัตตปทานเตียงบุญสามสับปราศาสตร์ประกอบถกตขนงเทมะนกโกพระฤาษีมีกำลังตรงสังกัดสังกันในปุสดาจีสตรุลูตรงชนะสังเกียมหายเติบสางตีกรงขนงแดนได้ตรงชนะหายหนุกตรงเอาเชียงเพื่อกำแพงสนามพลัวสอสอคืนคลองทวีนึงปอมแต่งลายเซ็งเซ็งจิจารันขนมโกตรงเอาเชียงเพื่อเพลย์ตรอลายแกงเพลย์ทนอลเรียนสาจีจันล้อได้ตะตายละอ้อพร้อมแต่งตะเพียสำหรับวินิจฉัยในสกเรจมร้านนึงสกเรมันจมร้านขนมโกนุกประเดี๋ยวอังนู้ตรงตังเซนามาดำใบเอาสังกัดสังกันในบุสตรอสควอโตหนึ่งมันเหม็นโต้ดำไปรักษาเนื้อปุบปุลประเดี๋ยวองนู้ตรงตังบราเนรักษาเนื้อผ่อนเดะเจเนชลิวไว้ขนมกาตุกดะดำไปประยาวจะรักษาเนื้อผ่อนเดะดาวประเดี๋ยวบ่มลองท้ากมเอาผ่อนเดะระบาดยืงวินิจตุบานเลยบราโนเจเนมีนสวามัยเพะจมปูประเดี๋ยวปลุกประเดี๋ยวปรัชนาเอาจมรันดอกบราณะ
ตรงกรอบเปรียจเตียนในอิสระขนองกาววินิจใช้อธิกอดอลบรานุดำไปปฏิบัติกุมอ้อยใบมดเปรียจเตียนุตรงตังบรานเนียวิงไว้ขนองอุปติหายต่างหลายพ้องขนองนิมิตต่างหลายพ้องขนองเลขณะต่างหลายพ้องเจเนะบังเรียนมุนเจจำมุนขนองธนะเชียบบราหันเปรียจเตียบริโบดอองต่างหลายนุหายเติบหายถักสันบาราเซงนุตายรักษาประเดี๋ยวนุสอบสับก้าโดยสัตจะกรอบีรักษากรมเย็นดอลเนสิกได้ตกบอปเปิดประองมินเชียจิมถมเนี่ยพ้องตายหาประองท้าทอมริโรบสัตโลกพรมแตงเตวโลกโดยสัตดัดบ้านกำจัดสตรองหายโดยชาวได้ประทอมริโนตรงยอมนี้เนื้อปูอันเดรเทยแตงหลายพ้องเนื้อเมียพรมแตงเสนาพ้องตรงตุมเลียมหันเถกาดองเงิดรุ่ยหายประองก่อสร้างเนธอมแอนโกบอเปิดประองเมียนปัญญาจะเกรืองตรตรงไอขนองธอมแอนโกนุเมียนซัลจะกำแปงเมียนยินระบบประองจะคลองทีเมียนสัตย์ที่ระบบประองจะสอสอขึ้นหนึ่งเมียนการสังรวมจินีชมันทีบอเปิดประมณีประองเมียนสัตย์ประธานบุญจะป้อมปัญญาระบบประองจะเพลิดนอลอัตบัดบุญจะเพลิดตรลายไกทอมแอวิทย์คือโพธิปะเขยทั่วเตียงสามสับปรำปีพระองค์ตรงสร้างตุกหล่อหายประสูตรพระอภิธรรมหนึ่งพระวินัยพุทธวจนะมีองค์ประมุ่นเตียงอ่อนนี้เจียทอมแอสเพียระบอกพระองค์สัญญาตาวิหีอันิมตาวิหีอปเนเหตาวิหีกามันมีตอนหาจิตกรึงหยบหนัวหนึ่งการรมดตุกนี้เจียทอมแอสกอดระบอกพระองค์คือประสาทประกอบตะกอดขนมทอมแอสนกโกพระเถระเชื่อบกุลประสาคางปรัชญาได้ประองตั้งตุกให้เจเนียวิงวิขนองปรัชญาเมียนชมุทาสาริบดคือเจียทอมแอเซนาบัดได้ระบบประองบอเปิดประมณีพระเถระได้เชื่อวิขนองจดโตปปาตันยินคือปรัชญาได้ดังในจดเตหนึ่งประเดสันติระบบสัตว์ดอลเนตรอยในฤทธิ์เมียนชมุทากาลิตะเชื่อปรหัตระบบประองบอเปิดพระมณีพระเทระชมกัสสปะเนตรตรงวงโบราณเมียนได้เจ้าดอกกุ้งปูได้เกครอบสังกัดบานได้กรอกระตาขนมปุ้นคือตรตรงถูกดองแตงดอกใบเจเนะสำรับปิพิษาระบบพระองค์บอเปิดพระมณีพระเทระเจ้าปหุโสเนตรตรงถั่วเจ้าจำปุถะวจนะแตงอ้อขนมศาสนาเมียนเนียมธาอันนันเจเนะอรสาทั่วระบบพระองค์ประเมียนประเพียรบอกยมเจเนสไวรกุลถมประองบานรมล้องคือเวียนเอประเทระแตงอนุหายตรงประเตียนกาวินิชัยขนงวินัยได้เวนูปิโคแตงไลสมดายหายดอกยมประองปุตเทสาวะนามุยสัวปัญหาขนงวินัยหนึ่งขยมประองขยมประองมันบาดเกิดขนงปัญหาหนุเตขยมประองปราศจากใดนุแต่มาดองปุถะคายกำหนดตรมนาเวียนเลงตายประมหามณีเจงมันเมียนพิโคนาสมาหนึ่งขยมประองขนงประวินัยไหลตาหนึ่งเมียนพิโคประสาเลือกขยมประองปินามกประกฏดำตรงกุ้งขนงกันดาจุมนมพิโคสองหายตรงประกาศอย่างลิถาพิโคนามุยจินเนสมาดอยอุปเลยขนงวินัยหนึ่งคันเถกะมันเมียนไหลสัตโตศาสนาเมียนองประบุนได้ประปุตสมดายหายเมียนกำหนดตรมนาเตียงอ้อนุประองสมดายหายขนมประวินัยเอาดอลบกุลเนี่ยเคยทาเนี่ยเวียงเกะสัตโตศาสนาเตียงนุเมียนประวินัยจิริกุลประกฏดอมจิบกุลประสาขนมสักเจตระกุลตรงรุ่นลึกเคยเนื้ออำเภอระบอกยมหายประองตรงกุ้งขนมกันดาลพิโคสองบานแตงตั้งเลือกยมขนมดอมนายเจี๊ยเอตะเตะเกะคังวินัยโถขยมบาลปรารถนายกเนตรนายนี้มวยแสนกับหมกหายเอเลนี้ประหยัดนุขยมบาลสำหรับหายขยมบาลตอนเนตร้อยขนมเปรียวินัยหายกาปิดามขยมเชียนดีขมันประแก่เชียนเนี่ยบนดอกสิกระไดตรีอ้อดอกปุ่นสักเจเอเลนี้ขยมบาลเล็บบองกำนัดนุเจ้าเจงหายบาลมกเจี๊ยบดรบบเปรียมาเฮซีสามปุ่นวิ่งจอมเอาคลูนขยมเอ่ยประจันโกจอลมอปรกปรีเคยสอลแต่ใดเรียตรีหยุบสงันปปกหมกบังประจันกอบบันกำจัดแระสมัยแดนใดปรีอดำนำดำมวยจัดจองบานปีคอมปรังสมผีดาชีอโลแทนเจียดกีมีอโนเตสระ
สอลตายสำรอสอกอรูจีนตัวตัวเตียนเตอร์รูกาจราลางกระเปียกกอสลางทมถอดแต่นี้ปูเวียนลางสัดตรุงนานจองอีดสำเปียดเชียมลางกูเอาสงเวยตระเจะได้เชิญคลุนลางหยอบย้อรวยกันเชิงกอหายสระวังพเนรงเยียวเสียวปรือชื่อจองแต่เดโจดอลดำเนดเดก็มันหลวเล็บนำจราจรลปูโคยแตงพลามทอบทอบดังหามเจ็ดประดามวีวัวแบกโดงจกซอยหยอดโดยเกี่ยวเปลี่ยนเดมันหลวดักน้ำเดแทนสัดลางตระลุกหมกโดยเกี่ยหายแต่กลัวจำลายภายในตึกนมปามเชียมเลอะเจียดไปหมกเลยบันแทนเตาหบแหลมแหลมซาบซาบอ่อยนะชื่อซอบซอไซโซเซียสไซโซชื่อรถลางโจโดยเชียเกตบาชื่อกบาลจงกุ้งจงงือมโนจ้าสมัยเชียซาชื่ออ๋อแตงเมงชื่อจานมกเปเด็กดอกยกชอลกรูเปดมกดอลกดชงอลไกลเลงเมื่อโรคสัญญาทารกในไอ้เจียสดายคือโรคตะเตะอารมณ์ปลวกเกิดจานเปย์นอมเด็กมันลวกคัวกบาลวิวะรงวงพเนจอมแบดดงดาหยอบจอบโดยเกตดอมยีหยอมคลังเพลียมเชียมลางตวนตวนบาเกิดมันตอนสลอนแตงออกนี่อาจสลับกรุบเกลียปรุเทศแต่งบุญจวนสลับได้เชิงมวยจอมเฮียงคล้วนรองตกตุนตุนรัวดอยอูอับเอาคล้วนชมเอ้ยอ่างเอาไว้ตัวหนอตัวเมียนรึกอก็เตอแต่สลับมันบาดกรุเตียโยกหมอกในใจปรามดังคล้วนไอสลับหายขนองเรื่องหนึ่งขนองปีพบโลกยังในสอบไงจองดันดามไดเลยโลกคำปรังบังการอาวุธยกเจียติปึงดำนาเรื่องหนึ่งรลีมันขานวิชุสกรรมยีหยอมอากาสหาวคลังนะบอมปุลปริฐานสร้างบาปกรรมหายเนื้อเอ้ยกรมสมานทารุสกสารบานพดตกเพยเนื้อชื่อจกจับสลับดอยรุกีจำนายเนื้อเจียตระสลับปลัวไว้กรุธนาจรันย่างมันจำบัดใดสลับเตยเจียใดเตียงอ้อแตกเหนียบาเมนประมาทนุชลาดกรอนบาอาจเฟอดำนาพอดปีเวรีจับยกตรงใจในแปรแพกวีดาตามเมกีเตสกติภพดาวอุบาสะกุยสุทนสมปุทธบริสันริยริจิรคลานและการอ่านสืบเพื่อจุมนวยสติเพียติดประมวยและชอบดับบริโบตายปนเนสมอัญเชิญอนุโมเตนี